আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সমাজর, দেশর বেক মুসলমান ভাই অক্কলরে আঁর সালাম। সামনে কোরবানর বিষয়ে আলেম অক্কলত্তুন উন্নিদি, জান্নিদি এরকম কিছু হতা অনরার সামনে উপস্থাপন গরিগুম। অনরা হতাগিন উননর ফরে মসজিদর ইমাম সাব, খতিব সাব, সমাজর আলেম ইতারার হাঁছে যাইয়েরে কি গরিবেন? ভালা গরি ফুছার লই ফরামর্শ গরি আমল গরিবেন। এই সামনে পবিত্র কোরবান, এই কোরবানর মধ্যে আঁরা ছোঁড়ত্তুন ফইয্যন্ত দেহি আইয়ির, বউত ভুল আঁরা গরি থাহি নিজে জানিয়েরে। স্বইচ্ছে আঁরা ভুলিন গরি থাহি। স্বইচ্ছে তো কেউ ভুল ন গরে। তো আঁই যিবা গরির, ইবা তো আঁই কিয়াত্তুন হনো আলেমত্তুন উনিয়েরে ন গরির, আঁর নিজর মনর মতো গরি গরি যাইদ্দি। হেতাল্লাই স্বইচ্ছে কইদ্দি। তই ইন অইলদে হগিন, এই যে সামনে কোরবান, আল্লাহ তাআলা যারারে তৌফিক দিয়ে আঁরা প্রত্যেকে আল্লাহ তাআলার সন্তুষ্টি অর্জনর লাই কোরবান গরিবাল্লাই চেষ্টা গরিগুম ইনশাআল্লাহ। কোরবান গইত্তো যাইলে সর্বপ্রথম আঁরাত্তু জানন ফরিবো দে হার উদ্দে কোরবান ফরজ। আঁই সংক্ষেপে সংক্ষেপে হইর, অনরা আলেম অক্কলত্তুন যাইয়েরে ফুছার লইবেন। আঁত্তুন ভুল অইবো, আঁই আলেম নয়। আঁই উজুরতারাত্তুন উন্নিদি, আলেমত্তুন উন্নিদি, ইয়ান অনরার হাঁছে শেয়ার গরিদ্দি। কোরবান হার উঅর ফরজ? 52.5 তোলা রূপা, 7.5 তোলা স্বর্ণ, এই ফরিমাণ সম্পদ অনর হাঁছে থাইলে, 2 বছর অতিবাহিত অইলে অনর উদ্দে কোরবান ফরজ। তারফরও অনরা উজুরতারাত্তু যাইয়েরে ভালা গরি ফুছার লইবেন। এরফর আইয়ির হন হন জানোয়ার দিয়েরে কোরবান গরন যায়। ছাগল, পাঁঠা, ভেড়া, খাসি, গরু, মইষ, দুম্বা, উট, এই প্রকারর জানোয়ার এগিন দি কোরবান জায়েজ। এরফর আইয়েদ্দে গরু, মইষ, উট, এই তিন প্রকারর জানোয়ার এগিন, আর বলদও আছে, এই প্রকারর জানোয়ার আর কি। এগিন সাত ভাগ গরি কোরবান গরা যায়, সাত ভাগ গরি। আঁরা অনেকে গরি কি, ছয় ভাগ গরনর ফরে আর হনো ভাইয়ে যুদি আরেক ভাগ লই আইয়ে, তারে আঁরা বারণ গরি দি যে আঁরাত্তু ছয় ভাগ অই গিয়ে, আরেক ভাগ আল্লাহ রসুলর নামে আঁরার এডে আর কি নাই, ভাগ অইতো নয়। দয়া গরি আঁরা কেউ এই হাজিন ন গরিগুম, হারন ইন ভালা নয়। সাত ভাগ গরিত ফারিবেন, সাত ভাগেই গরিবেন। ইন বেগ্গিন অইলদে তো আল্লাহ তাআলার সন্তুষ্টি অর্জনর লাই। তো যিবা সাত ভাগ গরিত ফারিবেন, ইবা সাত ভাগ গরন। উগ্গো মুসলিম ভাই কোরবান গরিবার লাই আগ্রহ প্রকাশ গরের, ইচ্ছা গরিয়ে, ইবারে সুযোগ দন। এরফর যাই ছাগল, খাসি, দুম্বা, ভেড়া, এই প্রকারর জানোয়ার এগিন এক ভাগ। যারা সাত ভাগ বিরিয়েরে কোরবান গরন, ইতারা যুদি একজনর মনত যুদি আল্লাহ তাআলার সন্তুষ্টি অর্জন অইবল্লাই কোরবান গরির, ইয়ান ন থাহি যুদি মাংস হাইবল্লাই, মানুষরে দাহাইবল্লাই কোরবান গরির দে ইয়ান থাহে, একজনর হারনে সাত ভাগ কিয়র কোরবান অইতো নয়। ইয়ান অনরা মাথাত রাখিবেন ভালা গরি। আর কোরবানি গরিবার সমত, কোরবানির পশু এগুন কিনিবার সমত উগ্গো বয়স আল্লাহ তাআলায় নির্ধারণ গরি দিয়ে। অনর গরু, মইষ, উট। এগেইন, গরু আর মোষ পরিপূর্ণ 2 বছর অন ফরিবো। উট 5 বছর অন ফরিবো। ছাগল, দুম্বা, ভেড়া, খাসি, এই ধরনর জন্তু এগিন 1 বছর পরিপূর্ণ অন ফরিবো। নইলে কোরবান জায়েজ অইতো নয়। এরফর যাই কোরবানর নাম দিবার সমত আঁরা গরি কি যে মাইয়ার নাম দিলে মার নাম দঅন ফরিবো, ছেলের নাম দিলে বাফর নাম দঅন ফরিবো। আঁরা এগিন ন গরি, মসজিদর ইমাম সাব আছে, মসজিদর খতিব সাব আছে, সমাজর আলেম আছে, আঁরা ইতারার হাঁছে যাই ফরামর্শ গরি। ইতারাত্তুন ফুছার লই, কিভাবে আঁরা কোরবান নাম সহি শুদ্ধভাবে গরিত ফারি। যার নাম মন চায় তার নাম দিত ফারিবেন। তবে কোরবান অনর আগে ফরজ অইলে আগে অনর নাম দিবেন। এরফর যদি অনে দুই ভাগ, তিন ভাগ, পাঁচ ভাগ, সাত ভাগ গোডা গরন, তইলে অনর মা, বাপ, আত্মীয় স্বজন, দাদা, দাদি, ওস্তাদ, বেগ্গুনর নামে দিত ফারিবেন, সমস্যা নেই। সাত ভাগ, সাতজন নাম। এরফর যে ছাগল, দুম্বা, মহিষ, ভেড়া, ফাটা, এগিন অইলদে এক ভাগ। অনে কোরবান গইত্তে লাইগ্গন, অনর উদ্দি কোরবান ফরজ, অনর নামে দিবেন। আঁরা গরি কি, এগিন, এক ভাগ এগিন কিয়ার নাম দিত ফারে না, এগিন তো আল্লাহ রসুলর নামে দঅন ফরিবো। আঁরা ইন ন গরগুম। আঁরা হুজুরত্তুন ফরামর্শ লইয়ুম। অনর উদ্দি কোরবান ফরজ অইলে অনর নাম দিবেন দে। আল্লাহ রসুলর নাম চারিমিক্কা থাইবো। এগিন আঁরা সব সময় মাথাত রাইক্কুম। আর দ্বিতীয়ত, গরু জবাই গরিবার সময়ত কেবলামুখী গরি গরু ইবারে ফেলাইয়ারে জবাই গরিত ফারিবেন। বিসমিল্লাহি আল্লাহু আকবর হই জবাই গরি দিবেন। যার কোরবানির গরু ইবা জবাই গইল্লে জবাই গরনান মুস্তাহাব, সওয়াব বেশি অয়, ভালো বেশি। আঁরা হুজুর হত্তে আইবো, হুজুরর লাই বই থাহন ফরিবো। এক্কান মসজিদত উগ্গুয়া ইমাম সাব, এহন ইবা কি অনর হাঁছে যাইবো? গোডা এক্কান ফারা কি এক্কান না? তিন্নান চাইরখান ফালা মিলাইয়েরে এই ইমাম সাব ইবা হমিক্কা দুঁরিবো? আঁরা ইয়ান ন গরি, আঁরা যার কোরবানি তে গরি ফেলাইয়ুম। এডে দুয়ো দোয়া আছে। দোয়াগুন যদি অনর জানা থাহে, ফরিত ফাইল্লে ভালো, ফরিত ন ফাইল্লে সমস্যা নাই। বিসমিল্লাহি আল্লাহু আকবর হই গরু জবাই গরি ফেলাইবেন। এরফরে যাই যারার যারার নাম আছে, গরু জবাই গরনর ফরে ইতারা ইতারার নাম উল্লেখ গরিবেন, সমস্যা নাই। তো আল্লাহ তাআলা আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরক। শেষ হতা অইলদে, আঁই সমাজর মসজিদর ইমাম সাব, খতিব সাব, সমাজর আলেম, বেগ্গুনর হাঁছে অনুরোধ থাকিবো দে, অনারা জুমার নামাজর ফর বা পাঁচ ওয়াক্ত নামাজর ফর শরীয়তর কিছু কিছু মাসালা লই অনারা আলোচনা গরিবেন, যাতে আঁর মতো যারা আছে ইতারা কিছু জানিত ফারে, বুঝিত ফারে। তইলে আঁরাত্তুন, আঁরা ওই ছোঁড়ো থাকতে ফইয্যন্ত যে ভুল্লিন গরি আইয়ির, এই ভুল্লিন আর ন অইবো। এই হই আঁর হতা শেষ গরির। হতার মাঝে ভুল ত্রুটি থাইলে অনারা ক্ষমা গরি দিবেন। আঁই আবারও হই, আঁই হনো আলেম নয়। অনারা সমাজর মসজিদর ইমাম সাব, খতিব সাব, সমাজর আলেম, ইতারাত্তুন যাচাই বাছাই গরি, সুন্দর গরি, আল্লাহ তাআলার সন্তুষ্ট অর্জনর লাই কোরবান্নান গরিবার চেষ্টা গরিবুম আঁরা বেগ্গুনে, ইনশাআল্লাহ। আল্লাহ তাআলা বেগ্গুনরে তৌফিক দান গরক। এই হই আঁর হতা শেষ গরির। বেগ্গুন ভালো থাইবেন, আল্লাহ দোয়া গরিবেন, আঁই অনরাল্লাই দোয়া গরির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।